노랑가오리가 나왔습니다. 노랑가오리가 새끼를 낳았어요. 새끼를. 여러분, 새끼 노랑가오리예요. 예, 엄마가 19.7kg 짜리인데 새끼가 나왔어요. 새끼가. 여러분, 살아있는 것 같죠? 예, 살아있는 것 같아요. 움직이니까. 예, 새끼가 이렇게 있는 노랑가오리. 예, 저기에 보면 노랑가오리 이렇게 큰 것 있습니다. 29kg 짜리네요. 17kg 짜리. 우와, 완전히 사람만 하네요. 필요하신 분 연락 주시기 바랍니다. 구독, 좋아요, 알림 설정 부탁드립니다.